আসসালামু আলাইকুম, থাইক্কো গো, লিজা বুয়াই। সকলরে ধন্যবাদ। মুহিব, ওয়ালাইকুম আসসালাম, সব ভালা আছো নি? কিতা কররা? ঈদ মুবারক, অনেক দিন পর দেখা অইলো সকলর সাথে। আছি আমি, অনো আমার আর দেখরায়নি, আমি আছি। বুঝছো নি? আমি আছি। আমার বেটারে ওকে কইলে না নি। দুই আটি আইনমু। বেটায় বুঝে আমি জোয়ান অইরাম গিয়া। সারা দুনিয়ার লতা লইয়া আইবো। বেটায় বুঝে আমি জোয়ান অইরাম, আমার শক্তি আছে, আমি ইতা বাঁচতাম পারি। বেটা কত বড় জালিম বুঝরায় নি, বেটা আরো বড় জালিম। বেটার গেছে লাগে আমি জোয়ান অইরাম দিন দিন। চউখে দেখে না কানা বেটা, আর আমার লাগি কাম লইয়া এখন তা করবার লাগি। আমার কোমরে উমরে বিষ করে। ওই কি বলে, দুই আটি লতা লইয়া আইবা। বেটা গিয়া সারা দুনিয়া লইয়া আইছে আমার লাগি। ভাই, আমি আছি, ও, কিতা কররা? আমি আছি গো, আছি, অনো আমি দেখাই। ওই তো অত গেছা লতা বাছমু কিলা, বুঝছো নি? কষ্ট লাগবো না অত গেছা লতা বাছতে। আইতা যে বারিক বারিক চুলর লাখান লতা, কিলা বাছইন, কওছাইন, ওই দেখইন যে বারিক বারিক এখন গেছা, ওই দেখো। তো চুলর লতা, ইতা কিলা আমি বাছতাম, অতটা কইছি বুড়ারে দুই আটি আইন্য বুড়া, বুড়ায় ছয় আটি লতা লইয়া আইছে, আমি বাছতাম কিলা কওছাইন, তোরে একটা দিন লাগবো না নি আমার বাছতে? ও। আচ্ছা, আমার শরীরটা ভালো না, এতে কোনো অসুবিধা নাই, যারা ভালো লাগে, লিজা বুয়াই অন থাকবা, কোনো অসুবিধা নাই, যারা ভালো লাগে থাকো। মাই গো। লায়েস ভাই আইছইন। আচ্ছা, ও দেখো, সেটিং বদলাইতাম। লিজা ভাইয়ে দেখইন, সে যাইরা আইরা, ও দেখিও লিজা ভাই, আছো তো তুমি, লায়েস ভাই আছো। লিজা ভাই আছো, দেখা। সে যায় নাই। লিজা ভাই, মাইর করিও না, গেলে আইলে কুচ্ছু অইতো নায়, বুঝছো নি? কুচ্ছু অইতো নায়। তুমারে তো বুঝাইতে বুঝাইতে আমি পারি না। মাইর করিও না আর। আমার ফুড়িয়ে কইছে না নি লিজা ভাই, ইতা লইয়া মাইর করতায় না। কও না নি আমার ফুড়ি, কই না নি আমি, বলে বুঝে না, আমার ফুড়িয়ে সবতা বুঝে। আমার ফুড়িয়ে কইছে, মা, তুমি যতদিন মাইনষরে খাওয়াইবায়, অতদিন মানুষে তুমারে মায়া করবো। আর একদিন যুদি তুমি সারা জীবন খাওয়াইছো যেনে 20 বছর, 25 বছর, 40 বছর, আর এখন তুমারে একদিন যুদি খুঁজছে খুঁজছু আর না দিছো, আর তুমি তারারে পাইতায় নায় গিয়া। আম্মা বন করো তুমি ইতা গিয়া। তা আসলে আমার ফুরুত্তায় বুঝে, আমি আমার ফুরুত্তার অবাধ্য চলি, তারা কিচ্ছু কয় না। তারা বুঝে আর কি, মার যেতা বালা লাগের কররা, কিন্তু বাদ কাম কররা না, মায়ে দেখরাম আমরা গিয়া। আমার ফুড়িয়ে বুঝাইলো, কইলো, "মা দেখো, মানুষর কণ্ঠ বদলি যিবো, তুমি একদিন যেনে না করবায়, কি হুনরায় না, তারা খুঁজের তুমারে, হুনরায় না, হুনরায় না, হুনরায় না, তুমি বারে বারে কর, কিন্তু অউ সময় তারা সুর বদলি যিবো, আর তুমার লগে তারা ব্যবহার আরক লাখান শুরু করবো।" তা আলহামদুলিল্লাহ, বুঝলাম নায় নি? ধরো আমার মাত ফিরিয়া আইবে। তো যারা আছো, সকলরে ধন্যবাদ, যারা সাপোর্ট দিরায়। ধরো আমার ফোন আইবে খালি বারে বারে। কারণ আমার ফুড়িয়ে যুদি বুঝতো পারে, আমার ফুড়িয়ে বুঝছো নি, আমার বেবি ময়না যেনে কই আমার লগে থাকে, তাই যুদি বুঝতো পারে, কেরা ইতা করে, তে আর কে বুঝে না, কে বিয়াক্কল। তা আমি অইছলাম বিয়াক্কল, বুঝছো নি? আমি আছলাম বিয়াক্কল। কিন্তু আমার ফুড়িয়ে বুঝতো পারছে যে যত তুমি 40 বছর তারারে খাওয়াইছো, দিছো, কিন্তু একদিন যে সময় তুমি তারারে না দিতায় নায়, তারা সুর আরক লাখান অইযিবো। এই যে গত কাইল আমি 30,000 টেকা আমার গেছে, 7 পন কেজি করিয়া নিছে মাল, ছাড়িয়া আইছি। ফাহিম ফরহাদ কি উতায় খুশি? তারার মা কি খুশি? না, খুশি নায় ভাই বইন অকল, খুশি নায়। একদিন যুদি টেকা বন্ধ করিলাই দেওয়া, কথা মতো না চললে মাত আরক লাখান। পাড়ে যাইবা, পর্বতে যাইবা, রঙ্গিলারে আর মুখ দি কইয়া যাইতা নায়, বুঝছো? কিন্তু কাইলকু আমার 30,000 টেকা গেছে, 7 পন করি কেজি মালর নিছে, বুঝছো নি? আমার 30,000 টেকা গেছে এক মালও লাগি গিয়া। কিন্তু মানুষর সুর বদলি গেছে। এখন আমার মেয়ে বুঝাইন নি, আমি অনে বুঝছি। মা, যতউ তুমি 30,000, 40,000 টেকা খরচিয়া দেও না কেনে, এর লগে আরো এক গাইট কাপড় তুমি দিয়া দিছো যেনে, আরো তুমার 10-15 হাজার টেকা গেছে, কিনিয়া খরিদ করিয়া যেনে এত কিছু দিছো। কিন্তু একদিন যে সময় মা তুমি দিতায় নায়, তারা সুরও মতিন আরক লাখান বদলি দিবো গিয়া। তুমারে কই যার তারা, তুমারে মতিন আর কইতোও নায়, তুকাইতোও নায়। আলহামদুলিল্লাহ, ভাই বইন অকল, দোয়া করবায়। টপ 2 দেখার, লিজা ভাই আছইন নি, লায়েস ভাই আছইন নি, জানরাম না। আসসালামু আলাইকুম বড় আপু। টপটা বাড়াইয়া দিলাইও রে ভাই, ভাইরাল, বুঝছো নি? ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। আইজ 1000 বাড়াইয়া দিলাইও টপটা, ভাইরাল, আইজকু রঙ্গিলা ভাইরাল, বুঝছো নি? রঙ্গিলার ভাই আইছইন, ছোট ভাই আইছইন নি কেন? বালা নি গো রঙ্গিলা বনু? আলহামদুলিল্লাহ, বালা আছি। তো রঙ্গিলার ভাই আইছইন, আদরর ছোট ভাই আইছইন, তাইন একবারে টপ আইজ উড়া দুরা করিয়া দিলাই ভাই, 1000, 1000 নায় নি ভাই? আইজ 1000। মাশাআল্লাহ, আলহামদুলিল্লাহ। এই যে আমার 30,000 টেকা গেছে মাল, কাইলকু যেনে ছাড়লাম, 10 পাউন্ড গেছে, আরো 1000 টেকা গেছে আমার গাড়ির ভাড়া। আর অউ যেনে মাল এত কিছু কিনলাম যেনে টুকটাক, আরো গেল আমার 20,000 টেকা। কিন্তু অখানকে ফাহিম ফরহাদ খুশি? কে আত তুলা দেও, কইবায় খুশি আছি। একদিন পয়সা বন্ধ করলে, একদিন খালি পয়সা বন্ধ করলে, কথা মতন না দিলে মানুষ অইয়া যায় অমানুষ। স্বার্থের কিছু থাকিলে আপন মানুষ অয় রে পর, ভাঙলে সুখের ঘর রে বন্ধু। তুমার কপালেও তুমি ফুরইন মারলায়, বুঝছো নি? তুমার কপালেও তুমি ফুরইন মানলায়। আমি রঙ্গিলা যেমন আছি এমনই থাকমু। 40,000 টেকা গেছে আমার মালে, কিচ্ছু অইতো নায়, বুঝছো নি? কিচ্ছু অইতো নায় গিয়া। আরো 40,000 হয়তো আল্লায় অন্য বায় দিয়া দিলাইবা রঙ্গিলারে গিয়া। কারণ সহজ মন, হিংসা নাই, আর সরলতা নিয়ে সাহায্য করের মানুষরে। আরো 40,000 এমনে তনে আইবো কুনবায় তনে, কুনবায় তনে, পস্তাই না। আমার মেয়ে বুঝাইলো, "মা, তুমি এইগুলা তনে বাইর অইয়া আও আস্তে আস্তে। কারণ তুমি তো বুঝরায়, তুমার তো কেউ নাই। আপনরে দিলেও তুমার ভাই যদি থাকতো, হেও তুমার সাথে এমন করতো। তুমার ভাই যদি এমন অভাবী থাকতো, হেও তুমার সম্পদ নিয়া লুটিয়া খাইলিতো। মা, তুমি এই যে ডিপ্রেশনো ভুগরায়, ঢুকছো যে জাগাত, ইটা তনে তুমি আস্তে আস্তে বাহির হও, কিলা বাহির হইতায়।" আচ্ছা, লায়েস লিজা ভাই চলিয়া গেছইন মনে হয়। ধন্যবাদ লায়েস লিজা ভাই, তুমি তেন গেছো গি নি? থাকলে ভালা অইলো নে। নানি আছি, আচ্ছা, আছো নি? আচ্ছা, হাতুড়ি কইরা বড় আপু, আচ্ছা, নানি, খালামণি, তারার মতো মেয়েরা, ই তো তুমি অত তারিফ করবায়, তুমারেও যদিন দিমু বইন, তুমি তারিফ করবায়, নায় নি? তুমি তো তারিফ করবায়। এক মাস খালি যদি আমি বন্ধ করি, এদা আমার লিপে যেনে কয়, "আফা গো, একটা বছর তুমি দেখো না, একটা বছর তুমি দেখো রে গো আফা, একতারা তা আতখান তুলা দিয়া, কিলা লাগে? দেখো তুমারে কজনে আফা ডাকে, আর কজনে নানি ডাকে, আর কজনে আইয়া তুমারে সহযোগিতা করে, তুমি দেখো না একটা বছর ট্রাই করিয়া।" তো আমি এর আগেও নাচন ধরি, বুঝছো নি? আমি এর আগেও নাচন ধরি। নাচরা বুড়ি তো নানি, দুঃখ লাগি যায় গিয়া। আর বেইমান অকলে কিতা কর, আপন বুঝিয়া কর, না পর বুঝিয়া কর। হাছারির ঘরো ভাত আছে নি, নানি মিছারির আছে। হাছারির ঘরো ভাত থাকলে কেউ ফুসফাস করবো এমনিও। আর ভাত ঘরো না থাকলে কেউ কি ফুসফাস করবো, নাচবো নি? আল্লাহ, খাইতো পারের না, কানবো গিয়া। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আমার হাতুড়ি ভাই আছইন, আমার লিজা ভাই আছইন, যারা যারা আছইন, গোপনে থাকলেও বালা, সামনাসামনি থাকলেও বালা, সরাসরি থাকলেও বালা, ঘুমটা থাকলেও বালা, লেমটা থাকলেও বালা, যারার বালা লাগে সাপোর্ট দিতা পারো, থাকতা পারো, কুনু অসুবিধা নাই ভাই বোন। আমার সকলরে আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ তাআলা সালাম দিছো। ধন্যবাদ প্রিয়জন। নানি, আমি তোমার খাইছি। ও আচ্ছা, খাইছি কুনু কথা নাই, ইটা তো খাইছো তুই, তে ঈদর দিন আর হেলো কই একবার সালামও করলায় না। বাপ জন্মাইও না, হুনো, বাপর দেশো আমি আর থাকি না, বুঝছো নি? বাপর দেশো আর থাকি না আমি গিয়া। খাইছি, হারামি করতাম না, খাইছি দিনু, কুনু কথা অইতো পারে না ইটা। আমি আরো আগে থেকেই বলতাছি না, তোমার যে খালামণি, বেবি খালামণি নিয়া কালকে বুঝাইছে, অনেক বুঝাইছে, অনেক বুঝাইছে, কারণ দুঃখ লাগে অইয়ে, তারার মারে যেনে মানুষে আপন কও, পর কও, যেনে আঘাত করইন, আর কিলা লুইটা খাইরা, তারাও বুঝে ইগুলা, বুঝছো নি? বুঝে, বুঝিয়া বুঝে, মা তো আমরার পাগল, কিচ্ছু বুঝইন না, তে আর দিলাউক্কা, কিচ্ছু অইতো নায়, তাইন তো আর অভাব নাই, আমরা খাওয়াইরাম, দাওয়াইরাম তানরে। তো বুঝে তারা। তো এখন কালকে যে বুঝাইলো, ও বুঝে আমার কানেদি গজ হামাইয়া বালা করি বুঝিছে, বুঝছো নি? গজ হামাইয়া বুঝিছে। তো আমার লিজা বইরে তুমি একটা তা বুঝাও, তাইন যেনে খালি কইন নিমো আর আমি করতাম নায়, এই করতাম নায়, সেই করতাম নায়। রমজান প্রথম মাসও দেখছো তো, হাতুড়িও আইসলায় লাইভো, দেখছো তো, কে কি করছইন না করছইন। তারপরে ঈদ যেনে গেল, তোমার লিজা বইনে কিতা কইছইন নি, "নানি গো, ঈদ মুবারক, বালা আছো নি?" জিকাও তুমি, ওখানে সরাসরি জিকাইলাও। আমি তো বেইমানর ঘরর নায়, বেইমানি কইছি নানি মাতি না। আমি মিথ্যা তনে অনেক দূর, আমি পাঁচ হাত দূরই হরিয়া থাকি। আর এই মিথ্যাবাদী অকলর লগে থাকিয়াও কিতা করি গিয়া, তেবুও সাহায্য করি, মিথ্যাবাদী মাতলেও তেবুও সাহায্য করি, কই তার মিছা হে মাতে, তার ফায়া হে পাইবো, আমার তো কিচ্ছু নাই গিয়া, তবুও সাহায্য করি গিয়া। তো জিকাও তুমি অনো সরাসরি বলে, "নানিরে ঈদর সালাম কইছলে নি বে লিজা, তোরে নু লাখ লাখ দুইটা আইপড কেউ তোর ফুরুতারে দিত না, যে আইপডর দাম 30,000 পাউন্ড গিয়া। এই বাবার কেউর গেছ তো, তোর মার গেছ তনেও তুই আনতে পারতে নায় গিয়া, ফোনও পাইতে নায় ইলা কেউর গেছে কইয়া, কিন্তু রঙ্গিলার গেছে কইয়া যেনে সবে সব তার নেও।" ঈদর সালাম নি করছিল জিকাইলাও তুমি। মানে লিজায় করতো কিতা? ইতা আরো অনেকেও খাওয়াইছি, হেরাও হেলো কইয়া সালাম করছে না, বুঝছো নি? হেলো কইয়া সালাম করছে না। ও আচ্ছা, ও মেসেজও কইছো তুমি। ও, ছেলে মেয়েকে কাপড় পিন্দাইছো, আচ্ছা, তোমার ছেলে মেয়ের কাপড় পিন্দাইছো, আলহামদুলিল্লাহ। আচ্ছা, হাতুড়ি, থাকিও রে ভাই। আমি মিউট করি দিমু, বুঝছো নি? আপু খাইছি না, ঘুমাই গেছিলাম, শরীরটা খুব খারাপ করের গিয়া। লিজা থাকিও, আমি একটু মিউট করি দিমু। আর বকাবকি আর কেউ যদি ইনো বকাবকি লিজা করইন, আমি হাইড করিয়া দিলাইমু, বুঝছো নি? যেউ বকাবকি খুচাখুচি করবা, আমি নতুন সাথে সাথে হাইড করিয়া দিলাইমু। আমি একটু মিউট করিয়া দিলাইরাম। আপু আমার সবাই কেমন আছে? আলহামদুলিল্লাহ আছে রে ভাই, আমার শরীর খুব খারাপ, ব্লাড প্রেশার খুব হাই অইয়া গর্দনার মাঝে এই যে ইঞ্জেকশন দিছে আরো দুইটা, খুব হাই অইছে, হাই অইয়া খালি তো গর্দনা লড়াইতাম পারলাম না, গর্দনা লড়াইতাম পারলাম না। উনি কইছিলাম তোর দুলাভাইরে জানো, কইছিল লতা খাইতাম, ওই যে ছয় আটি লতা লইয়া আইছেন, কোন মুনাসিবে, কোন মুনাসিবে? আমি পয়লা ভাত খাইলাই, বুঝছো না? করি আমি ভাত খাইলাই। লিজা কেউ বকাবকি করইন না জানো, দেখিও সবে। আমি মতিন ফোন আমার অন করা দেখতাম পারমু। তো বালা থাকিও। ওই লিজা, আমি ভাত খান কইলাম, খাইছি না নানি। এই গর্দনা লড়াইতাম পারলাম না, খাইল তো গিয়া। তো ঘুমাই গেছিলাম অত সময়। এখন উঠছি, উঠে তো খালামণিরে কইলাম, "খাইছস নি?" তো কথা খাই গেছে। আমি খাইলেই পয়লা। আর যারা বালা লাগে, থাকবো নে, যারা বালা লাগে, মাতাইও। যারা বালা লাগে, শেয়ার দিতে পারো। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। ও ভাই। ওমশা মাশাআল্লাহ, ওমশা মাশাআল্লাহ। আচ্ছা, আমি কিন্তু নেই, আচ্ছা, হাতুড়ি কইলো নেই। লাইভ কইলো হাতুড়ি ভাই বালা নেই। লাইভ থাকো, আমি খাইলাই। খালি শেয়ার ভাইরাল করিয়া দিলে ইয়ো লাইভ। আমার সকল ফ্রেন্ড বন্ধুরে লাইভ করি ইউটিউবে দিতে আইয়া দাওয়াত দিলাম তারারে। সবে দাওয়াত দিলাম, সকল ফ্রেন্ড বন্ধুরে আচ্ছা। সাপোর্ট দিলাইবা আমারে। আলহামদুলিল্লাহ, ভালা আছি ভাই। আচ্ছা, জি, আলহামদুলিল্লাহ, ভালো আছি। আপনি কেমন আছেন? ভালো থাকলে ভালো কথা, ভালো আছি, ভালো চাই। আকাশের ঠিকানায় কিতা তোমার প্রেমের চিঠি চাই। ইতা তোরা বাংলাদেশর মাইনষে গান গাও না নি? ভালো আছো, ভালো চাই, ভালো চাই, ভালো চাই। আকাশের ঠিকানায় চিঠি চাই। ভালো আছি, ভালো থাইকো। আকাশর ঠিকানায় চিঠিপত্র দিও, কম বেশি খাইও, আমার লগে পর্দায় চাইও না, আমি প্রেম করি। ঠিক আছে? ধরো আমি লাইভো, অনেক ফোন করলে আমি আই বলবে, তুই কিতা করছো? লাইভ বাদে কর। তুই কিতা করো? ফোনে ফোন করলে ওই বলবে, ফরহাদ আর ফাহিম, আমি লাইভো বে। খানি, দেখবা খানি, আমার লাইভো। হ্যালো। আজকে মাই বোন অনেক বেলা ফোন করছে, বুঝলাম না। ফোন দিছি কোন বেলা, ইয়া রাসূলুল্লাহ, মিছা মাততো না, মিছা মাততো না গিয়া। ফোন দিছি কই কোন বেলা, 12টা, 11টা। ও হুনো, ও হুনো, অনেক বেলা কাম শেষ অইছে, কোনো বান্ধব না আনলে, ইয়ার কি লাগাই যায়, নাই নি? ও, দিন আছে, রইদ আছে। ও, কাম কিতা কররায়, ওখান কই দেও গিয়া, কাম কিতা কররায়? না, আমার কাম করতায় না, আমার লতা গেছে নিয়া বাইছে আইনা দিতায় খাইতু। ও, ওবায় দি উঠো, ওবায় যাওয়ার সময় ওবায় দি উঠো। গেছে আইনা, লতা গেছে বাইছে আইনা দিও আমারে। আমার করতো না, ব্লাড প্রেশারে কিতা করে, আমি দাঁড়াইতে পারলাম না, বাঁচতে পারলাম না। এটা তো ফোন করছিলাম দিনও, আইছো না, কাইলকু আইও। ওই, আমারে আনাইছিল তা। ওরে আর করতো না, দিলাম না, ওখান থেকে নেও, বাইছিয়া দিও আমারে আইনা। ওই চাকরি, ওই যে আমি খাইলেই, আমি খালি, আইও বাই দিয়া। ওকে, ওকে, ওকে। Thanks বড় লিজা, হাতে সুইট দিছো, খাও। আমি মাইর করি খালি মাইকে লগে, বুঝছো না? আমি খালি মাইর করি। একেবারে বাস না। মনে হয় কথা বলবো না। হ্যালো? খানিক বেটি আমি। না, এখন তো বেরো। ওকে, ওকে, ওকে। মাতিস না রে ভাই, দেখ রে কতটা ফোন, আর আমি ভাত খাইতে পারলাম না, নু। আসসালামু আলাইকুম সকলরে। যারা যারা সালাম দিছো, ওয়ালাইকুম আসসালাম। পাশে থাকতে পারো, লাইক দিও। আর গোপনে গোপনে যাওয়া আসা করলে আরো ভালো। যাইও, আইও। ধন্যবাদ যারা আছো। কালি যাবই আছইন, মহিব আছইন, ইমা আছইন, কাশি রাজা আছইন, কে আছো আর? জানি না, চাইরজন দেখা, কে আছো, কইতাম না। আমি আছি, আলহামদুলিল্লাহ। আমার মতো ভাত খাইয়া কেরা কেরা চা খাও কও? আমি আছি তিন হয়ে গিয়া। কে খাও? আমার বাবা যখন ভাত খাইয়া চা খাইতাম না, মরি গেল, কিন্তু বাঁচতাম না। আমি ভাত খাইয়া চা খাওয়ার লাগে। ওই দিন ভাত খাইয়া লগালগ চা খাইবে আর মরবে। আমি বললাম, মরলে কিছু হইলো? ওই যে একদিন মরতাম তো হইব একদিন। ঠিক আছে, মরতে মর। না, না, এখন শুধু ভাত খাইয়া বলে লগালগ চা খাইতাম না। হইব। মর মুকুটে। না, না, মরারে ডরাইন বেশি। বাঁচতে চাইন বেশি। ইমা কইরা রঙ্গিলা আপু কেমন আছো? কইলাম, ভালা আছি, আলহামদুলিল্লাহ। দেখলাম না তোমারে আইছো। তখন তো দেখছি তো। দেখছি আমি, তুমি যুক্ত করছো নি। ভাত খান না। না, গুয়া খাই দিছি, না চা বানাই দিমু। আল্লাহ। মেসেজ করিস না, ঘুমাইতা। অফ করি দে ফোন। হাতুড়ি অফ করি দে রে ভাই। লিজা আছে, লায়েস আছে, মুহিব আছে। Fiber optic internet company? No, I don't like. Yeah, do you have any internet? Yeah, I have internet. আচ্ছা, কোনটা, কোন কোম্পানি? আমার ফুরিতে জানে, আমি জানি না। ও আচ্ছা, তাহলে একটা কার্ড দিয়ে দেয়, ঠিক আছে? 6 মাসের ফ্রি ইন্টারনেট দিচ্ছি আমরা। Okay. Okay? Okay, thank you. Thank you. Internet, 14টা ইন্টারনেট আনতে কাম করের না। আর কইলে ফ্রি ইন্টারনেট দিবা। তো 20,000 টেকা দিয়ে কাম করে না, ফ্রি ইন্টারনেটে সবার কাম করবো, আমার বাপর মাথা। আনা পয়সায় কাম করবো কিলা? পয়সা দিয়া যদি কাম করে না, আনা পয়সায় বুলে কাম করবো। আরে, কিতা ফান্দো, আর বাদে কইতে, বারোইতে কিলা গো, রঙ্গিলা ভাইজান, দেখিও নে বারো। ফান্দো হারাই দিত, বুঝছো নি? আমারে ফান্দো হারাইয়া বাদে কইতো পয়সা লাগে। বেইমান দুনিয়ায় ভরি গেছে। বাটপার আর বেইমান অকলে। ওখানো যাইতে আমার লাগি গাড়ি ভাড়া 700 পন অই যায়, তোমার লাগি 1500 পন লাগে। দেখো কত বড় বাটপার অকল দুনিয়াত। বুঝো, তোমার কাছে পাইছি তো তোমার কাছে নিয়া লুটিয়া খাইলেই তো হবে। বাটপার চিন্তা নি, দুনিয়াত কিলা বাটপার অকল আইছইন। দেশে বিদেশে বাটপার অকলে ভরি গেছইন, বুঝছো? চাচিরে ফান্দো হারাই দিত, আর চাচিরে ফান্দো হারাইয়া বাদে ঘুরাই দিত চাচিরে। কইবো, "ফ্রি না নি, ফ্রি গো রঙ্গিলা আপু, তোমারে ফ্রি সার্ভিস দিমু আমরা।" বাদে কইতো, "ইয়া লাগবো, ইন্টারনেটরও নু পয়সা লাগে, তুমি তো কইলায় ফ্রি।" চাচিরে ফ্রি কইয়া হারাই দিত চায় নিয়া। এবারে চাচিরে কাগজে কলমে সাইন দিয়া হামাই গেলাম, মানে তো চাচি বারোইতে গেলে মরছো। মাগনা খাইলি তো এটা নিয়া। পুরা দেশর বাটপার অকল, এই দেশর বাটপার অকল, পয়সার বাটপারি চলছে বেশি, ঘরে ঘরে পয়সা অইছে বেশি, মিলিয়ন মিলিয়ন, আর বাটপারি চলছে বেশি। পয়সা দি খালি ফিন্তা, খালি ফিন্তা আর নাস্তা, খালি ফিন্তা আর নাস্তা, আর কুন্তা নাই। ফিন্দার নামে দেশ বিদেশ একবারে ভাইরাল। আচ্ছা, মাশাআল্লাহ, রাইট, রাইট কথা নানি। না রে ভাই, কস কিতা? তুমরার দেশর সুরকি আর সুরকো অকল নানি, ফিন্দার নামে একবারে ভাইরাল। বুঝরা, ও ফিন্দি একবারে গায়রত অইযিতো তার আগে, বুঝছস নি? ফিন্দার নামে একবারে ভাইরাল অই গেছে গিয়া। তুই যদি ইবায় গায়রত অইছস, তে তুই আগুয়াইতে পারবে নি, তোর জীবনে তো আগুয়াইতে পারতে না। 10 টেকা তুই রুজি করতে পাররে না। একজনে দিলে যদি তুই 10 টেকা গিয়া খরচ করিলিলে, তে তুই আর কিলা তোর জীবন উন্নত করবে? উন্নত অইতে পারতে নায়, কুনুদিনও পারতে নায়। তুই অগুলোউ থাকবে আর খালি চাইবে মাইনষে দিতা আর উন্নত অই দিতে গিয়া। 10 টেকা দি তুই 10 টেকা বানাইতে চাইরে না, ইটা বুঝতে চাইরে না গিয়া। বুঝে তোর কাপড় পিনলে মাইনষে ফুসফাস কইবা। অগুলা দুনিয়ায় চলছে অনে, খালি কাপড়র উপরে দিয়া। 10 টেকা দি 10 টেকা বানাইতে চিন্তা করো, ও কাপড় বাদে পিনবায় নি। কম্বল যদি গুড়া থাকে, আল্লার গেছে অখানও শুকরিয়া নায় নি যে আমার কম্বলটা আরো গুড়া আছে। আমার কাপড়ে কিতা সমাজে মানুষ চিনতো নি, না তো। আমি যদি ফাড়া ট্রাউজার পিন্দিয়া আটতাম, আমারে কিতা মাইনষে চিনের না নি? আমি তো রঙ্গিলা চিনের, সবে চিনের। গুয়া খাইরাম, কানো শুনা নাই, আতো শুনা নাই, সবে চিনের রঙ্গিলা। না চিনলে কুনু লন্ডনি বেটায় বিয়া করি গেছিল নি আমারে গিয়া? লন্ডনি বেটায় এমনে কিতা বিয়া করি গেছিল? তো চিনিয়া তো বিয়া করছে, যে বেটিরে বিয়া করলে কামে আইবো, ধন আইবো আমার ঘরো গিয়া। না গো বইন, মুহিব, ইতা কিতা কস? তা দেখলাম দুনিয়াত নানি। ইতা অপরূপী গো বইন। 1 টেকা দি 2 টেকা বানাইতো চাইতো নায়। তুমি যদি 10 টেকা দেও, ইগুন নিয়া ফুসফাস করি দিব, বুঝছো? ইগুন নিয়া ফুসফাস। মানে কাইলকুর চিন্তা ইখান নাই আর মাথার মাঝে। সারাটা দেশ পুড়ি গেছে বাটপার উপরে। বেশি পয়সা অইছে না নি, ঘরে ঘরে পয়সা ইটাইয়া মাইনষে লাগের ফালাইরা, রাস্তাত ইটাইয়া ফালাইরা পয়সা। অগুলা এক পয়সা অইছে মাইনষর গেছে, দেশে বিদেশে সবখানো পয়সার জড়ি ছুটছে মাইনষর গেছে। আর মাইনষে মানুষ চিনের না গো, মাইনষে মানুষ চিনের না, কারণ পয়সার কারণে গিয়া। আচ্ছা, রাইট কথা। না লাইয়া শুন, রাইট কথা না। এই যে রমজান মাস আইলো, এই রমজান মাসো জন্য তোমরা নিজে দেখো, আমি দেখছি, তোমরা ফেসবুকো, ইউটিউবো জন্য ইফতার পার্টি ইতা জন্য ছাড়ছো এই রমজান মাসর মাঝে। তো তোমরা জন্য ইতা রমজান মাসো পার্টি করছো লায়েস, ও তো ও বাড়ির কিতা চেয়ারম্যান চাচারে আইনা খাওয়াইছো, ও বাড়ির বিএনপির নেতা চাচিরে আইনা খাওয়াইছো, উতা নানি পার্টি করছো। তো উতা নি আল্লায় কবুল করবা? নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ, ইতা আল্লায় কবুল করতা নায় রে ভাই। অসহায় কারে খাওয়াইছো, অসহায় কারে খাওয়াইছো? ইতা তো রমজান মাসো পার্টি করো, বিএনপির নেতা চাচা আইয়া খাইতা, নেতা চাচিয়ে খাইতা, ও বাড়ির চেয়ারম্যান চাচার ঘরো দাওয়াত দিতাম, অউলা নানি তো দেখলাম তো অনেকে পার্টি করলা, আর পার্টির মাঝে খাওয়াইলা দেখলাম গিয়া। এতিম অসহায় কজনরে খাওয়াইছো লায়েস? ওই জন্য পার্টি অকল করলা, সকলর ঘরে উঠানে বাটানে একবারে 500 নাম ফটকাইলা, 500, 1000 মানুষরে খাওয়াইছো। তো এতিম অসহায় কজনরে খাওয়াইছো? তো অকটার নাম আল্লায় কবুল করবা নায় নি, অকটার নাম কবুল করবা। তো আমি মাতিলাই রে ভাই, আমার মুখ কইছিল মাতরা, কারণ তোমরা অইছো অখন নতুন হদিস্তর মানুষ অকল গিয়া। আর আমি অইছি যে ওজনে ফাতেমা আর কলসুমা জনে গিয়া, আমরার নবীর মেয়ে, তারা কিলা করছিলা, আমি অউ দুনিয়ার মানুষ। তো তোমরা অইছো অনকুর যুগর ইসলাম, ইসলামর পরিচর্চা কররায়। কারণ বিএনপির নেতা চাচারে যদি আইনা দাওয়াত দেই, আমার কিছু কামে আইবো। আর যদি বাড়ির চেয়ারম্যান চাচারে আমার আতো রাখি দাওয়াত খাওয়াইয়া, চেয়ারম্যান চাচার নাতিরেও যদি পারি দাওয়াত দেই, তে আমি লাভবান অইতাম পারমু। ইটা তো আর চাইছো না যে এতিম অসহায় কজনরে খাওয়াইতাম পারছি, কারণ এরারে খাওয়াইলে কুনু কামে আইতো নায়। দাওয়াত দিছো কারে? নানি, আমি কেউর ঘরো ইফতার করি নাই গো, আমি খালি মসজিদো ইফতার করছি। পঞ্চায়েত কইছি বে, মাইনষে যেনে খাওয়াইরা বে, করছস কইছি না। আমি তো কেউর ঘরো করছি না, কেউ আমারে 1 কেজি জিলাপিও দিছে না, কারণ আমারে তো জিলাপি দেওরা মানুষ নাই, 1 কেজি জিলাপি কে দিবো আইন্না গিয়া, কইলাম না নি যে কেউ কইছে না 1 কেজি জিলাপি আইন্না দেই রঙ্গিলারে খাইবো নে ইফতারর সময়। তো খাইছি, আল্লায় রঙ্গিলার ফুড়িন্তে দিছইন, আইন্না খাইছি গিয়া। তো আর খুলিয়া কইতাম নি লায়েস, লায়েস, তুমি তো কইবায় নানি, তুমার নু গো আফন আছইন, চাচার ঘরো ভাই আছইন, এইন আছইন, হেইন আছইন। তারা তারার বইনাইন্তরে দিবো, ভাই, আমি চাচার ঘরো বইন, আমারে কুনু আইন্না দিবো নি গিয়া? আর আমার লাগি কিতা 10 টেকা পাঠাইবো নি বুলে, ধরো গো বইন, তুমি ইফতার খাইলিও। তারার ভাইঝি, ভাইফুত আছে, ভাইঝিন বিয়া দিছে, তারা বাড়িত ইফতারি দিত, তারা নাতিনর সা আছে। আমি খুলিয়া মাতিলি যা, আমি মিছা মাতরা বেটি নায় কইছি নু, যা আমার মাতি, আমার মুখে দিয়া, যা দেখি, তাই আমি মাতি। তো কইবায় লিজা, তো কইবায়, কেনে গো নানি, তুমার নু হকল আছইন, হকল আছইন। অউ হকল থাকলে কিতা অইবো? তারার তো ভাইঝি, ভাইফুত বিয়া দিছে, দেশে বিদেশে, তারা তো কিন্তু জামাইর ঘরো ইফতারি দিত, দামানরে খুশি রাখতো। আমারে খুশি রাখলে তো আল্লাহ খুশি অইতো নায় রে বইন গিয়া, আমারে খুশি রাখলে আল্লাহ খুশি অইবা নি গিয়া? কইরাম মাইনষে যেন ইফতার পার্টি অকল করলা রে ভাই, দেখলাম। খালি অত নেতাকর্মী আইন্না খাওয়াইলা দেখি গিয়া। সকলেও আইজকাল দুনিয়াত অকসাই নু কররা। সবার জন্য চা। আমার চা তো ঠান্ডা অই গেছে গো ইমা, আমি চা খাইমু কিলা গো, আমার চা ঠান্ডা। আচ্ছা, ইমা আছইন। ও, ইমা কইও তুমার মামুজিরে বাড়ি গেলে, বুলে, তুমার হুরুত্তা যেন এবার লন্ডন পাঁচগু, যে বেটিরে কিতা 10 টেকার ইফতারি দেইন নি কুনুদিন গিয়া? তুমার হুরুত্তা তো পাঁচগু বা গিয়া। শিখাইছো নি তুমার হুরুত্তারে ইকসান গিয়া? কি ঈদর দিন যেনে ফুফুর ঘরো বইন হিসাবে, বড় বইন হিসাবে, ঈদর দিন ফোন করিয়া সালাম করি। বেটার ফুয়া ফুড়িরে শিখাইছো নি একটা সালাম উলাম ঈদর দিন করা লাগে? বিস্কু নায় তো গো, ইমা ফুফুর ঘরো বইন। এক রঙ্গিলা নায় নি গে, বিস্কু তো নায়। আমার মা, নানা নানিয়ে তো বিস্কু থইয়া গেছইন না, মইয়াইন গে দুনিয়াত। এক রঙ্গিলার মারে থইয়া গেছলা। তো কইও যেন মামুজিরে, তান হুরুত্তারে কিতা শিখাইছইন, কিতা শাসন দিয়া তুলছইন। বিএনপির নেতা, লিডার বানাইছইন, অকটা না নি গিয়া যথেষ্ট। তাইনও বিএনপির লিডারর করে করে আটরা, তান হুরুত্তায়ও আটরা, অকটা না নি মান মর্যাদা কামাইছইন, শিক্ষা অইছইন, প্রফেসর অইছইন। কিন্তু মানবতা কিতা শিখছইন, হক কিতা শিখছইন? এক ফুফুর ঘরো বইনরে ঈদর দিন সালাম করতা পারছইন না, এক ফুফুর ঘরো বইনরে ঈদর দিন 10 টেকার ইফতারি দিতা পারছইন না। কইও ইমা, কইও বুলে, তুমার ভাগ্নে উলা কইছইন, বা ইতা কিতা কইন লাইভো গিয়া, কিতা কই? তে প্রফেসর আর ডিগ্রিওয়ালা আর ফেরিওয়ালা বানাইয়া কিতা লাভ অইছে তে গিয়া? মানবতা চিনলায় না যুদি, হক চিনলায় না, হালাল চিনলায় না যুদি, হক পথে কিতা আটরায় গিয়া? বিএনপির লিডাররে খাওয়াইতায় পাররায়, কিন্তু তুমার হক থইয়া তুমি বিএনপির লিডাররে খাওয়াইয়া, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম। আল্লাহ যেন কবুল না করে ইতার দান খয়রাত গিয়া। তে রঙ্গিলায় নু দেখিবা, সকলর আপনজনরে নু রঙ্গিলায় সাহায্য করি, কিন্তু রঙ্গিলারে তো কেউ হেলো কয় না বাগিয়া। বাচ্চা কাচ্চা জন্ম দেও যেনে শিক্ষা দিও, শিক্ষা দিও বাচ্চা কাচ্চারে। বাচ্চা কাচ্চা জন্ম দিলে শিক্ষা দিবায়, খালি খাইলিতায় আর কিতা কিস্তি, কিস্তি আইনা জাগা লইলিতায়, জমিন লইলিতায়, কিস্তি কিতা সুদ খাইরায় ইতা তুমরা যতগু আছো, কিস্তি মানে কিতা তুমরা যতগু কিস্তি খাইরায় জানে জাগা কিনরায়, কিতা লাগি ইতা কররায় গিয়া? দুনিয়ার একবারে কামাইলিতায়, বড় ঘর অইযিতো, বড় দলান অইযিতো, মাইনষরে লুটপাট করিয়া খাওয়া। তুমরার ইমানও নাই, ইমানর মধ্যে, কিন্তু তুমরা নমাজ পড়রায় ভাই বইন অকল অখান জানি। সইজদা দিয়া তুমরা নমাজ পড়রায়, কিন্তু তুমরা সুদ খাইরায়, হালাল খাইরায়, হারাম খাইরায়, কিন্তু তুমরা নমাজ পড়রায়। তুমরার ইমান খুব শক্ত আছে গিয়া। একটা কথা লায়েছ ভাই বিশ্বাস করিও, কিন্তু ডাকর মায় কুনু সময় গাইল খাইছে না, বুঝছো নি কিয়া? কারণ তুমার মা বাপে যখন তুমারে চিনাইছে না, তুমার ফুফু কে, তুমার ফুফুর ঘরর ভাই কে, বইন কে, মামু কে, মামুর ঘরর ভাই কে, বাট তুমি শিক্ষা কুথায় তনে পাইবায়? কারণ তুমার মা বাপে নফরত করিয়া রাখছে দূরে দূরে সরাইয়া, তুমার মায়ে রাখছে তুমার বাপরে দূরে হরাইয়া, মায়ে চাইছে তুমার আপনজন লইয়া নাচতো। তো ই বাইচ্চা শিক্ষা কুথায় তনে পাইবো? ই বাইচ্চা শিক্ষা পাইবো কই তনে? কারণ বাইচ্চায় তো দেখছে না, বাইচ্চায় তো দেখছে আমার মামুর বাড়ি লইয়া খালি নাচিছি। আমার মায়ে তো দেখছে আমার মামু, তান মামুর বাড়ি লইয়া নাচিরা। বাপে তো দেখলাম খালি তান চাচা চাচি লইয়া নাচিরা। তো বাইচ্চায় শিক্ষা পাইবো কই তনে? বাইচ্চাইন্তরে শিক্ষা দিও কিছু গিয়া, যে গরিব, এতিম, মিসকিন, ইতারে কিছু দেওয়া লাগে খয়রাত। আর যে আওলাদ আছে, তারার মাঝেও কিছু বিলিয়ে দেওয়া লাগে, বুঝি বুঝি। নিলে হক কিসাইন আল্লাহ কবুল করবা কই তনে, কারণ হকদারর হক মারিয়া খাওয়া খুবই অনেক খারাপ কাজ কইরাম গিয়া। হকদারর হক কুনু সময় মারিয়া খাইও না, কিন্তু দেখবায় বাদশা অইছো, কিন্তু আখেরাতর জন্য কিচ্ছু নাই গিয়া। তুমার বাইচ্চায় শিক্ষা কই তনে পাইবো? তুমি তো খালি পয়সা কামাইতায় করি তুমার বাইচ্চারে খালি পড়াইছো আর ডিগ্রি দেওয়াইছো, কিন্তু শিক্ষা দিছো নি তুমার বাইচ্চারে? তোর মামুরে গিয়া কইয়া, "আসসালামু আলাইকুম মামু, বালা আছো নি?" গিয়া যা তোর মামুর ঘরর ভাইরেও সালাম করিস, বালা আছে নি জিগাইস গিয়া, শিক্ষা দিছো না গিয়া। দূর, এবার টাইমও যাই গেছে না তো দেখি। কেউ দেখে না গো, লিজা ভিডিও কেউ দেখে না গো। একটা ভিডিও ভিউ নাই, বিশ্বাস করবেন নি, ভিডিওর মাঝে ভিউ নাই, কেউ দেখে না। আসসালামু আলাইকুম এভরিওয়ান। ওয়ালাইকুম আসসালাম ইমা। একটা ভিডিও নু কইলাম দেখো, পুরানা ভিডিও জনে গিয়া দেখো লায়েস ভাই, আরকবার গিয়া। একটা ভিডিওর মাঝে 70, 80, কিন্তু সেই ভিডিও দেখে না। 4 হাপ্তা আগে যেনে ভিডিও ছাড়ছি, ও কিন্তু দেখো 60 ভিউ, 70 ভিউ, গিয়া দেখো তোমরা আছে, 60 ভিউ, 70 ভিউ আছে গিয়া। ওই গো আলপনা, দেখো গিয়া, তুমি কমেন্ট দেখো না নি? কার কমেন্ট পাও, কার কমেন্ট পাও না। তোমার মিতাই তারে আর কই না, এখন আর কইতাম না, কইছি না নি গিয়া। লগালগ ভিডিও ছাড়া পরে কেউ দেখইন না গিয়া। কইতে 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 তো দেখাই সবরে ভিডিও, কইতে কইতে। 2 ঘন্টা অইছেও না গো লিজা, থাকবে নি না রাখিতাম? থাকো যদি তে রাখিতাম অন করিয়া, খালি আর আত তুলা দিস না, কমেন্টও করিস না, অন রাখি দে নাইলে। 2 ঘন্টা অইছে না, 1 ঘন্টা 37 অইছে। লিজা লায়েস, আলপনা থাকতায় নি পারবায়, মহিব থাকতায় নি, আর ইমা থাকতায় নি, আরো আধা ঘন্টা থাকো তে আমি রাখতাম, নাইলে অফ করি দিতাম। থাকবায় নি লিজা? আচ্ছা, আর আসো তোমরা, তে আমি মিউট করি দেই, আমি কাম করি লাই গিয়া, নামাজর টাইম অই গেছে। ও, যার ভালা লাগে না, যাউকা গিয়া, বুঝছো নি? যার ভালা লাগে না, যাউকা, কুনু অসুবিধা নাই। যার ভালা লাগে, থাকো আরো 15-20 মিনিট, তাহলে আমি অফ করি দিব। 2 ঘন্টা অই গেছে লিজা, যাগি ঘুমাইতাগি যা এখন। আল্লাহ হাফেজ। রফ ভাইয়া কি আছেন? রফ ভাইয়া, সকল ভাইয়া, কে আছেন, কে না? লায়েস ভাই আছে, লিজা বইন আছে। আচ্ছা, আলবিনা খালা, আসসালামু আলাইকুম। আচ্ছা, মনির কেমন প্রিয়? আচ্ছা, ও নাতি আইছইন আর ওজন গিয়া। আপনি মনোহরাত আছইন, আচ্ছা, মনোহরাত আছইন। তো ওয়ালাইকুম আসসালাম, যারা সালাম দিছইন। আর রাখি দিমু আলপনা। যারা আছলায়, ভালা থাকিও, সুস্থ থাকিও। লিজা লায়েসর অনেক কষ্ট অই যায়। নানি কেমন আছো? ওরে নাতি ভাই, ভালা আছো নি? আলহামদুলিল্লাহ নানি, ভালা আছি। ঈদ মুবারক। রফ ভাই, আগেই তো আপনাকে বড় ভাই বলে সম্বোধন করেছিলাম, ভাইদের ভুলে যাব এটা কি? না, না, ভুলতাম নায়। নানি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম নাতি ভাই, যাইতায় কি নি? ওই রাখি দিই রে ভাই, আর কিতা করতায়? অনেক সময় দিছো, অত সময় দুইজন মানুষ কমেন্ট করা আর থাকা অনেক কষ্টকর। যদি পারি কালকে করমুনে গিয়া, আমি গেলাম। আচ্ছা আলপনা, ভালা থাকিও ময়না, ঘুমা। মনির সোনা, না ভাই, নামটা ভুলি নাই। আচ্ছা, ও কেউরে কেউরে ভুলতা নায়। আল্লাহ, তোমারে দেখতাম আমি কোন লাইভো, উবাও, উবাও নাতি, নাটু ভাই লাইভো মনে হয় দেখতাম। নানি কালকে লাইভ করিও, ওই। তো ভালা থাকো, সুস্থ থাকো, আল্লাহ হাফেজ সকলরে। Bye bye. Idiot. ওই, ইডিয়ট। কইছি, কইছি তারারে, বাই ইডিয়ট। মনি, তোমার পরিবারের কি খবর? রফ ভাইয়া, আল্লাহ হাফেজ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।